అండి ఎలా ఉన్నారు అందరూ? నివ్వికి నాకైతే ఫుల్గా జలుబు తగ్గండి 2 డేస్ నుంచి. సో తనకి కొంచెం రిలీఫ్గా ఉంటుందని చెప్పేసి తమలపాకుతో అయితే టిప్ని అయితే అప్లై చేస్తున్నానండి. మీ పిల్లలకు కూడా యూజ్ అవుతుందని చెప్పేసి వీడియో అయితే తీసాను. అయితే ఒక పెనం పెట్టేసుకొని పెనం కొంచెం హీట్ అయిన తర్వాత దాని మీద ఒక తమలపాకు పెట్టుకొని 2 సైడ్స్ అయితే కాల్చుకోవాలి. సరే కదా, ఆకు అనేది ఇలా హీట్ అయింది. నెక్స్ట్ దీన్ని పక్క తీసేసుకొని, పిల్లలకే కాదండి పెద్దవాళ్ళు కూడా ఈ టిప్ ని అప్లై చేసుకోవచ్చు. ఇలా ఆకు మొత్తానికి విక్స్ వేపరప్ ని అప్లై చేసుకోండి. ఆకు మొత్తానికి విక్స్ వేపరప్ అప్లై చేసుకున్న తర్వాత ఇలా తల మీద పెట్టేసుకొని ఒక క్యాప్ ని తలకు కట్టండి, కదలకుండా ఉంటుంది. నిద్రపోయేటప్పుడు అయితే ఇంకా బెటర్ రిలీఫ్ గా ఉంటుందండి. నైట్ టైంలో అంటే ఛాతి దగ్గర కూడా ఒక ఆకుని పెట్టేసుకోండి. వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి.